ก็บ่หนีไปไสดอก อยู่นี่คือเก่าแหละ แต่ว่าผู้เพิ่นได้สมหลวงปู่แล้วเนาะ โอกาสขอพรหลวงปู่แล้วก็จะว่า อาจสิค่อยขยับไปนำเนาะ ก็สงบไปเรื่อยเนาะ แล้วเพิ่นก็ยังมาพี่น้องมานั่งรออยู่ที่ละ รอหยัง ตาวี พี่น้องก็จะมา กับลูกหลานเนาะ จะมาผูกแขนเนาะ ผูกแขนนี่นะ ผูกแขน จารย์ทวีสุย้อย ผูกแขนให้หลวงปู่ ผูกแขนให้ที่ว่าปีใหม่เนาะ ปีใหม่ผูกแขนให้มีโชคมีลาภ สุขสันต์ร่ำรวย พระพุทธรูป สมความมุ่งมาดปรารถนาทุกสิ่งทุกอย่าง แต่พี่น้องคิดแนวใด ปรารถนาแนวใด ให้พี่น้องได้สมความมุ่งมาดปรารถนาเด้อพี่น้องเด้อ ขอพรจากหลวงปู่แล้ว หลวงปู่ก็สิให้พี่ให้น้อง หลวงปู่ก็สิให้พี่ให้น้องอยู่เย็นเป็นสุขเนาะ ขอให้มีภัยอันตรายอันใดมาใกล้มาไกล เอา ทำบุญ ทำบุญ หัวหน้า หัวหน้า เอาตัวหนังสือดีมา เดี๋ยวมันผมเขียน เขียนบ่ออก มันจะเป็น ผมเขียนมันเป็นหก มันมีแต่ลายเส้นครับนะ อันเนี้ย หัวหน้า เออ เขียนว่า เอามาไปไหนครับพี่ เออ เอามาไปหลังนี่ครับ ผมเป็นอันนั้น อันนั้น เขียนโดดบ่แม่นดอก ห้าเทีย เพิ่นเขียนงามๆ แล้วห้าเทียไปเขียนบ่งาม อันนี้เพิ่นผิด เอามาแล้ว อันนี้คือต่อไปนะ เอาเลยสิ เอาบัดนี้เนาะ มีอยู่มีกิน